금일 배송 이미지 사진입니다. 포천 만세교리 웅장한 한옥집의 화목 보일러 장작 생나무 배송. 고객님 요청으로 생나무로 작업해서 보내드렸다. 첫 거래 감사합니다. 포천 내촌면 작은 꽁방으로 배송. 인상 좋은 사장님 감사합니다. 따뜻하고 행복한 겨울 되세요. 가평 상동리 글램핑장 장작 배송. 샵 양주장작 배송. 공장 목으로 배송. 큰 난로에 바로 쓸만한 나무로 납품. 잘 마른 장작은 경기화 목장작입니다.